慢慢走。지금 선수핑에서 来的时候这个石头就没在这儿，它石头掉下来了。 전기도 다 나가고 텔레콤 인터넷도 안 되고 데이터도 안 되고 해서 지금 여기 친구 차 얻어 타가지고 여기 또지안까지 이동하고 있어요. 여기 지금 와, 这很厉害的。 이 돌이 다 떨어졌어요 지금. 와, 진짜 마야. 야, 小心点. 저거 스촨这个像以前的山太多了。苏国家刘备的那个不是吗？三国演义的。 지금 가고 있어요. 听不懂吗？我说那个四川的以前老古代的时候，刘备知道吧？刘备、张飞、刘备、关羽的，对对，就是蜀国。 지금 어쨌든 또지양이라는 데까지 태워다 준다고 하니까 거기까지 내려가지고 친구는 심천에 났고 이 친구는 티엔진에서 왔어요. 크이죠, 만만. 今天运气好，见到你就是 lucky。 so many so lucky 啊，真的。但是一边说不能看不保，一边那个了。你们明天可以看。明天估计回不来了。明天我们去三星堆了。啊，明天去三星堆院。今天呢？都这样。今天看福宝呀。啊，今天看福宝。我一会儿发微信，福宝很多的高清的这个给你。好呀，回家微信发给你照片吧。不是我是很高清的。 你们那个你们比较带了大相机是吗？不是小的，这个手机是新的，还有大相机也有，我朋友拍给我的，很清楚，我发给你。他已经写了下行左。 지금 이제 선수핑을 이렇게 떠날 줄 몰랐어요. 아, 아까 진짜 걱정했는데 다 막혔어요, 다. 신호가 막히고, 신호가 막히고 또. 이 친구들은 차를 빌려왔대요. 그래서 숙소 같이 묵었는데 아침에 밥 먹다가 또지양이라고 한다고 해서 날아가고 있습니다. 아, 선수핑에 탈출하고 있어. 진짜 근데这里肯定没有啊，不是这里肯定没有。我们应该通过那个 tunnel 才有。哦，肯定这里没有。有一个耿达段家小院，看到他左拐。 这个坡太大了，我要是不踩着刹车，它滑的。啊，我昨天被这个大鹅吓了一跳。这是假的。啊，我昨天晚上黑不溜丢的看了，好可怕，这么大一只鹅。这不很明显是假的吗？就晚上你开车，我一路过就有点吓人。你看大家都在那个啥，都在困在了这里。哎，你们都江看看吗？看看都江吗？都江堰关了 ，close。啊，已经都江给 close 了。 OK。因为这一个区域全部都是山区，下雨了就可能会发生泥石流。OK。危险。对对。到时候命都没。我真的有运气蛮好的，谢谢上帝啊！妈。这种天气不多见。对呀。真的是不多见。今年下雨下的太多了。 지금 비가 너무 많이 와서 폭우 때문에 아까 산사태 난 거 보셨죠? 지금 어쨌든 뭐 이게 유튜브 잡으라는 게 아니라 진짜 실화로 어그로 끄는 게 아니라 지금 선수핑 오늘 못 들어갔어요. 지금 현재 시각이 며칠이냐면 10시 7월 24일 수요일이니까 9시 가고 있습니다. 他们是不是要走？我觉得路上能有车最好了就。路上肯定有，这不是地震呢。就是。 这路上肯定有车放心，这只是没有信号。 Do you know that the 2008? I know. happened here? Yeah, I know. So sad story. I know. 乌鸦嘴，赶紧找块木头摸一下。没有。你还是不懂。啊，中国人也有摸一下是吧？这样的有是吧？我们也有。 左拐。我觉得这种镇子应该没有问题。应该有，就是马上有信号的。 Sadly no。不一定说吧。还有美女，你开车蛮好。你开车可好了。5星，5分5， 8분 좀. 정도만. 갑니다. 이제 청도로 청도를 못 가고 이 친구들은 또지양까지만 태워다 준다니까 거기서 뭐 택시를 잡던가 뭐 어떻게 한번 해볼게요. 나라시 하던가. 지금 어쨌든 또지양 가고 있습니다. 지금 신호도 없고 여기 다 정전이에요. 다 정전. 지금 이 또지양 원초원 현 다 정전이에요. 다 정전.
全部停电，这里都停电了。现在这么看，哇塞，我从来人生没看过这样的事情，厉害厉害。这种路的话，排水应该没有问题。 우선 게스트하우스로 다시 돌아가고 있고요. 게스트하우스 돌아가가지고 우선 뭐 할 게 너무 많습니다. 정전이 된 거였어요. 친구들이랑 연락이 안 되긴. 아침에까지는 데이터가 됐거든요. 아침에 제가 라방 할 때까지 됐잖아요. 그때 한 500명 이상 들어오셨는데 지금은 안 돼요. 맞아, 님은 루고 나양도 라이 요디아 내 걸로. 因为我就是坐大巴来。下次来韩国，我帮你导游，好吧？没问题，没问题，真的，我保恩。这边过不去了。而且可以的，这是，对，这一点，对。哇，看，哇塞，可怕。 지금 너무 무서워요. 물살이. 야, 小心点. 아유, 마야. 저, 쩐다 시야란다. 와, 물 미쳤습니다, 진짜로. 와. 여기가 지금 다 물이 제일 무서워요. 진짜 무섭다. 집에 가는 것도 무서워요, 지금. 이곳을 벗어나야 왔습니다. 와, 그 파라. 雪比么那个可怕。 山区就是不能一直下雨，川西这一片，你看地图也看得出来，这一片全是这种地形。对。一下雨，没事，一会儿到前面就到隧道了，隧道会安全一些。到成都83公里。是，主要是我们这车今天限行，要不然我们就想直接去熊猫基地看花花了。对，不然我们就去看花花了。我们车限行。花花，你们什么时候去看花花呀？我们车不知道进得去进不去，得到有信号的地方。查一下。 The car number is restricted today. today 看花花。花花一直在成都住，不是吗？哦呦喂！但是天气一热，它就被收进去了。我希望你们今天去看花花，我也去行吗？我不知吧。 If it's possible, we can take it. 对 ，I know. 就是说而已。如果可以的话，我今天看花花。花花应该是在不在不知道。 여기가 청도 동물원 그 판다 거기 있는 하와를 보러 갈 수도 있대요. 만약에 걔가 거기까지 이 친구들이 거기까지 가면 저야 완전 진짜 럭키인데 지금 또우지항이라고 여기 관광지 있어요. 청도랑 선수촌 중간에 있는 관광지인데 거기를 한번 가보고 싶었는데 그냥 경비도 많이 들고 왔다 갔다 하기 좀 그렇게 해서 안 갔는데 지금 거기까지 내려준대요. 그러니까 거기도 다 지금 비가 많이 와서 다 달았는데 제가 보기엔 하는 문제 없을 것 같아요. 我觉得花花应该看今天没问题 ，no problem， 因为那个是城市 city， 所以没下雨。不是，你关键它要出来。它出来不出来？26度，超过26度就不出来了。是吗？对啊，而且你要看花花的心情，它如果收回去的话，你就没办法的。但是熊猫基地有很多熊猫，有好多其他的。我这5天6天都看到什么小奇迹，什么。我们都没看到。 一宝，哥哥告诉你，好多故事，好吧？而且一宝它是种熊哦，它有18个子女。是吗？它也是野生的。是吗？它是说宝兴县，他们找到它的时候，它大概被妈妈遗弃的。但是网友他们不这么认为，他们认为是他妈妈不在，被基地偷回来的。是这样的。 然后他就是生了很多孩子，你看到的友友、森森，一半是男的吧？男的是雄的呀。这雄的，都是他的孩子，他一共有18个孩子了，还有俄罗斯的丁丁，都是他的孩子啊。丁丁也是他的孩子啊？对啊。呀，一宝老婆很多呀。对啊。哇呀。种熊啊，所以他们一直说基地你一定要善待他的。 처음 듣는 얘기인데 이빠오가 그 약간 그 번식의 왕입니다. 우와, 可怕！
哇塞，산사태 산사태，我拍给你，放心，我拍的多一点给你。哇塞妈呀，물 보세요 물。 咱们坐车去，是是是。你要不那个啥？后面有车，后面有车，小心小心。你两个双灯吧，两个双灯，开吧，小心小心。走吧走吧。啊，两个双灯吧，我发给你，我发给你。我小心小心小心。慢点慢点慢点慢点慢点。哇，这个人开的好猛啊！是啊。와 지금 산사태가 많이 났어요 곳곳에. 这已经积水了。 对，慢点慢点。有洗脑了？ The rock. 啊，look 산사태， 对。 The waterfall. 哦，这是瀑布吗？ 폭포가 可能 또. 之前没有水。 와, 근데 매요. 지금 폭포도 엄청 많이 생기고. 这就是 와, 장난 아닙니다 지금. 天然的 waterfall. 뚜야, 티라나다 워터풀. 와, 쎄. 一是银河的。 와, 장난 아니에요. 지금 이거를 제가 잘 못 보여드려서 죄송한데, 와, 진짜 여기 총나라의 근거지입니다. 역시 산세가 험하고 협곡이 많다는 그 총나라. 그래서 방어하기 좋았다고 그런 말이 있죠. 네. 有车了，咱可以跟着车走。有。 삼국지를 좋아하는 편인데 많이 까먹었어요. 네. 삼국지 많이 봤죠. 많은 삼국지 60권짜리 대원 출판사에서 만난 것도 보고, 이문연 것도 군대에서 많이 보고. 와, 오늘 장난 先 아닙니다. 看到你把车扔到外面的。 오늘 그래도 여기 좋은 친구들 만나가지고 일찍 갈 수 있는 게 다행인 것 같아요. 把不能